สวัสดีเจ้าท่านผู้ชม ปะกั๋นแล้วเนาะ วันนี้ปี้ลดาก็มาตำบลสมัยเจ้า วันนี้มาจ้วยเปื้อนปลูกนาเจ้า พอดีหันวิวเปิ้นงามงามเจ้า เฮามาผ่อธรรมชาติตวยกั๋นเนาะ เฮามาชมวิวตวยกั๋น แล้วต๋อนนี้เปิ้นก็พักเบรกเนาะ ต๋อนเที่ยง ปี้ลดาก็ออกมาเซาะเห็ดโคนนะเจ้า ก่อนจะไปเซาะเห็ดโคนก็มาผ่อวิวงามๆ กั๋นเนาะเจ้าเนาะ บ้านเปิ้นใก้ดอยขนาดเลยเจ้า ธรรมชาติก็งามงามเจ้า ตางปู๊นก็เขตบ้านปี้ลดาเนาะ ใก้ๆ ดอยเผิกปู๊นเจ้า แต่อันนี้ปี้ลดาจะมาจ้วยเปื้อนแหมเผิกนึ่งเจ้า แหมตำบลนึ่งเนาะ แถวเนี้ยอยู่แหมตำบลนึ่ง มีดอยสูงๆ นะเจ้า มีหมอกลงมาตวยเนาะ ใก้ๆ กับดอยเจ้า งามขนาดเลยเจ้า ต้งเขาติดดอยขนาดเลย นี่ก็เจ้าดอยสองสามลูกนะ มันจะเป๋นธรรมชาตินะเจ้า ต้นไม้ตี้หัวโล้นนะ ดอยหัวโล้นนั้นเปิ้นบ่จะได้ไปตัดนะเจ้า มันเป๋นเองธรรมชาตินะเจ้า บนดอย วันนี้อากาศดีดีเจ้า ฝนบ่ตกเจ้า อันนี้ก็คือบรรยากาศก๋างต้งนะเนาะเจ้าเนาะ จะใก้ดอยหน้อยนึ่งเจ้า อันนี้ก็คือตูบต้งเนาะ ตี้จาวนาเปิ้นไว้พักต๋อนเที่ยงเจ้า ตางปู๊นก็เป๋นดอยสูงนะเจ้า สูงขนาดเลย อันนี้ก็คือเตื้อกนาตี้เฮาจะปลูกกั๋นนะเจ้าเนาะ ดอยตางปู๊นงามงามเจ้า ดูจี้ผ่อเนี่ยเจ้า งามขนาดเลย อันนี้ก็คือก้าตี้เตรียมไว้นะเจ้า เตรียมตี้จะปลูกในเตื้อกนาหมู่เนี้ย อันนั้นก็คือตูบตี้หมู่เฮานอนพักเที่ยงกั๋นนะเจ้า ตางปู๊นบนดอยนะเจ้า ฝนถ้าจะตกเนาะ หันก่อเมฆครึ้มๆ นะเจ้า ฝนถ้าจะตกมาละ จี้ผ่อนะเจ้า นี้เปิ้นก็หลับกั๋นเนาะ เฮาออกมาเซาะเห็ดโคนดีกว่านะเจ้าเนาะ เพราะว่ามันจะมีบ่มีนะเจ้า ได้มีดมา นี่ปะแล้วเจ้าท่านผู้ชม ฮู้สึกว่ามันจะมีบ่นักนะเจ้า มีปุ้นดอกปี้ดอกเนาะ เดี๋ยวคลิปนี้เฮาก็ปะกั๋นมาอี้กั๋นเนาะ เดี๋ยวเฮาเจอกั๋นคลิปหน้าเนาะเจ้าเนาะ สวัสดีเจ้า สองดอกเจ้า